랄랄랄라. 이 아파트 엄청 크고 엄청 좋잖아. 나도 방심하다가 원래 집은 작았지만 그래도 너무 나이가 빠져서 어쩔 수 없이 부수고 지금 저기로 옮기긴 했는데 이거까지 전부 다 부숴가지고 물건을 전부 다 부셔가지고 전부 다 돈을 다 샀긴 했지만 돈도 다 만들어야 돼. 돈도 내가 어디로 날렸는데 안 보이잖아. 자, 빨리 가가지고 동생 아저씨 앞에 가서 저기요. 네, 들어오세요. 네. 뭐 여기 사람 없잖아. 여기 사람 왜 없어? 저기요. 물건도 없는데? 왜 사람이 없지? 네. 혹시? 네, 제가 어쩔 수 없이 투명인간이 돼버려서요. 투명인간 물체로 있는데 오늘 나중에 갖다 주시고. 여기는 이제 집이 전부 다 한 개밖에 없어서 저 아파트는 무료입니다. 네, 무료예요? 네, 무료예요. 네, 안녕하세요. 네. 진짜 무료다. 아니 이거 뭐 내는 거를 자체를 그냥 안 뜯고 되나? 그래도 막 난 엘리베이터 타고 가야지. 선아 어디가 뭐 말해 임마. 싫어. 안 매고 있다고 그럼 안 매고 볼게. 안 맵다. 나 맛없어. 안 매우기 좀 나. 저거 하면 맛있는 건데. 비싼 데를 안 먹냐? 좀 그런 거야 되니. 뭐 얼마나 하는지 가봐야 될까 이거. 나 안 먹어. 아니 내분 이게 됐다. 7층이다. 가야지. 나 7자를 좋아해서 7층. 잠깐만 할아버지 저거 한테 좀 도와줘봐. 엄마 이거 소금만 좀 빼고. 잠깐만. 안 먹는다고. 그리고 나 유튜브 찍고 있단 말이야. 그래, 빨리 통하니까. 오징어 안 먹어. 유튜브 찍고 있는데 부르면 어쩌려고. 통도. 선에는 봐안 되면 뭐좀 통도 하나 넣어. 우리 넣었다. 잘 가. 언니야 나 자, 수박도 있네. 있고. 자, 여기 햄버거도 있고. 요것부터 해야겠다. 먼저 이걸 주고 오예요요요요 이렇게 전부 다 챙기고 꾸며야지. 검은색부터 예쁘게 근데 내가 깜빡하고 화장실을 안 만들었네. 화장실을 저 뒤에다가 해놔야겠다.
슬프함이네. 그냥. 텔레비전은 밥은 안 먹어. 나도 구경도 다 먹고. 나도 구경. 의자는 나중에 하고 방에 가서 예쁘게 꾸며야지. 화장실은 문은 2개인데 화장실은 아니야. 화장실은 너무 크니까 저기로 만들어야겠다. 자, 여기 예쁘게 모르겠다. 먼저 이렇게 주황색 노랑 예쁘게 데코는 예쁘네. 자, 너무 예쁘다. 양념 다 똑같다. 색깔이 바뀌었다. 이렇게 예쁜 색이야. 검은색, 또 위에다가 예쁘대. 하지만 아직 모자라. 지금 새로운 작품이 아니란 말이다. 유리의 새로운 작품이지. 빨리 가야지, 빨리. 내 속도가 왜 이렇게 빨리. 드래곤의 숲결? 드래곤의 숲결이 뭘까? 근데 내가 그 진짜 안 마셔봐서 모르지만 드래곤의 왜? 뭐야, 이거 마시는 거 아니잖아. 이 드래곤의 숲결이 뭐지? 이렇게인가? 드래곤이 나타날 것 같아서 진짜 무서워. 있는 것도 있나 봐. 여수하고 목포하고 진짜 내 예상대로. 나 이제부터 밖에 안 나갈래. 제대로 안 나가. 보자, 커맨드 블럭은 잘 있네. 그러니까 문을 막아놔야겠어.
참. 예쁘게 예쁘네. 참 예쁘다. 이제 장난감들도 이렇게 놔둬야 되겠다. 그리고 근데 이거 놔둬도 이렇게 돼. 아, 뭐야? 잘. 드래곤이 무섭다. 뭐야? 무줄까? 때문에 이거 누가 걸으면 안 돼?